ގާފްދާލް ހޯޑެއްދޫ އަލޯރާ އަޙްމަދު މުޖާހިދު، ގާފްދާލް ހޯޑެއްދޫ ގުލޭ ނޫރައްމާގޭ ޢަލީ ޒުބޭރު، ގާފްދާލް ހޯޑެއްދޫ އިރުމަތީގޭ އަޙްމަދު ސުނޭން، ގާފްދާލް ހޯޑެއްދޫ ދޯދި މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން. މައްސަލައިގަ ފެނިފަވާ މަސްތުވާތަކެތި. ފުލުހުންގެ އިންޓެލިޖެންސުން މާލެ ދެކުނު ފަރާތު ބަނދަރު ސަރަޙައްދު މޭރީ ބްރައުން ކައިރިން ދެ މީހަކު ރަޖިސްޓްރީ ނަމްބަރު AB1A/T8977 ޓެކްސީއަށް މަސްތުވާތަކެތި އަރުވައިގެން ދިޔަކަމަށް މަޢުލޫމާތު ދީފަވޭ. މި ލިބުނު މަޢުލޫމާތާ ގުޅިގެން ދެންނެވުނު ޓެކްސީ ބުރުޒުމަގު މައްޗަންގޮޅި ބެރިޔަންފަރުގޭ ކަންމަތިން ފުލުހުން ހުއްޓުވާ، ޓެކްސީ ތެރެއިން ގާފްދާލް ހޯޑެއްދޫ އިރުމަތީގޭ އަޙްމަދު ސުނޭނުއާ ގާފްދާލް ހޯޑެއްދޫ ގުލޭ ނޫރައްމާގޭ ޢަލީ ޒުބޭރު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވުނު. އަދި ޓެކްސީ ބަލާ ފާސްކުރި ކުރުމުން ޓެކްސީގެ ފަހަތު ޑިކީ ތެރެއިން ފޮއްޓަކާ ބެކްޕެކެއް ފުލުހުން ނަގާ ބެލިއިރު، ފޮށި ތެރެއިން ޑަޔަމޯފިންއަށް ޕޮޒިޓިވް ބަރުދަނުގަ 23,819.8 ގްރާމް ހުރި 24 ރަބަރު ޕެކެޓް އަދި ބެކްޕެކްގެ ތެރެއިން ޑަޔަމޯފިންއަށް ޕޮޒިޓިވް ބަރުދަނުގަ 3877.2 ގްރާމް ހުރި ހަތަރު ރަބަރު ޕެކެޓް ފެނިފަވޭ. މަސްތުވާތަކެތި ހުރި ފޮއްޓަކީ 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 16 ގަޑި 50 ހާއިރު މަޖީދީ މަގުގަ ހުންނަ ހުދުމާ ފިހާރައިން މި މައްސަލައިގަ ތުހުމަތު ކުރެވުނު އަޙްމަދު ސުނޭނު ގަނެފަވާ ފޮއްޓެއް. ހުދުމާ ފިހާރައިން އަޙްމަދު ސުނޭނު ގަތް ފޮއްޓަކީ މަސްތުވާތަކެތި މި ފެނުނު ފޮށިކަން ފުލުހުންގެ ފޮރެންސިކް ތަޙްލީލްތަކުން ކަށަވަރު ކުރެވިފަވޭ. މި މައްސަލައިގަ އިތުރަށް ހޯދި ހޯދުންތަކުން ޢަލީ ޒުބޭރުއާ މި މައްސަލައިގަ ތުހުމަތު ކުރެވޭ ގާފްދާލް ހޯޑެއްދޫ ދޯދި މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާނާ ދެމީހުން 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 7 ގަޑި 44 ހާއިރު ދުއްވި ޕީސީއެކްސް ސައިކަލް މޭރީ ބްރައުން ކުރިމަތީ ޕާކިން ޒޯނުގަ ޕާކުކޮށްފަ ހުއްޓާ ފުލުހުން ހޯދާ މި ސައިކަލް ބަލާ ފާސްކުރި ކުރުމުން ސައިކަލުގެ މަޑިދަށުގައި ވޮލްކަމް ބްރޭންޑްގެ ދަބަހެއްގެ ތެރެއިން ޑަޔަމޯފިންއަށް ޕޮޒިޓިވް ބަރުދަނުގަ 3877.2 ގްރާމް ހުރި ހަތަރު ރަބަރު ޕެކެޓް ފެނިފަވޭ. މި މައްސަލައިގަ ބަލާ ފާސްކުރެވުނު ރަޖިސްޓްރީ ނަމްބަރު AB1A/P3099 ކާރުން ޑަޔަމޯފިންއަށް ޕޮޒިޓިވް ބަރުދަނުގަ 45,754.4 ގްރާމް ހުރި 46 ރަބަރު ޕެކެޓް ލާފަވާ ފުޅިމަދު ތިން ފޮށިގަނޑާ ޑަޔަމޯފިންއަށް ޕޮޒިޓިވް ބަރުދަނުގަ 39,781 ގްރާމް ހުރި 40 ރަބަރު ލާފަވާ ލަގެޖް ދެ ދަބަސް ފެނިފަވޭ. ތަހުގީގުން ހޯދި ހޯދުންތަކުން މަސްތުވާތަކެތި ފެނިފަވާ ފުޅިމަދު ތިން ފޮށިގަނޑަކީ 2021 ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ 8 ގަޑި 22 ހާއިރު ލޯކަލް މާރުކޭޓުން ގަނެފަވާ ފުޅިމަދު ފޮށިގަނޑުތަކެއްކަން ހޯދިފަވޭ. ޢަލީ ޒުބޭރު މި ގަތް ފުޅިމަދު ފޮށިގަނޑުތަކަކީ މަސްތުވާތަކެތި ފެނިފަވާ ފުޅިމަދު ފޮށިގަނޑުތައްކަން ފުލުހުން ފޮރެންސިކް ތަޙްލީލްތަކުން ކަށަވަރުކޮށްދީފަވޭ. އަދި މި ފުޅިމަދު ފޮށިގަނޑުން ފެނިފަވާ މަސްތުވާތަކެތި ހުރި ރަބަރު ޕެކެޓްގެ ބޭރުން ޢަލީ ޒުބޭރުގެ އިނގިލީގެ ނިޝާން ހޯދިފަވޭ. އަދި މަސްތުވާތަކެތި ފެނިފަވާ ލަގެޖް ދެ ދަބަހަކީ 2021 ޑިސެމްބަރު 9 ވަނަ ދުވަހުގެ 20 ގަޑި 58 ހާއިރު ޗާންދަނީ މަގުގަ ހުންނަ ސޮނީ ސްޕޯޓްސް ފިހާރައިން ޢަލީ ޒުބޭރު ގަނެފަވާ ދަބަސްތަކެއްކަން ހޯދިފަވޭ. ޢަލީ ޒުބޭރު މި ގަތް ދަބަސްތަކަކީ މަސްތުވާތަކެތި ފެނިފަވާ ދަބަސްތައްކަން ފުލުހުން ފޮރެންސިކް ތަޙްލީލްތަކުން ކަށަވަރުކޮށްދީފަވޭ. މީގެ އިތުރުން މި ކާރުން އަޙްމަދު މުޖާހިދުގެ ދަރީގެ މުހިއްމު ލިޔެކިޔުންތައް ފެނިފަވޭ. އަދި މި ކާރު އެރޭގަ ދުއްވާފަވަނީ އަޙްމަދު މުޖާހިދު. މައްސަލައިގަ ތުހުމަތުކުރެވޭ ފަރާތްތައް ދިވެހިރާއްޖެއަށް މަސްތުވާތަކެތި އެތެރެކޮށްފަވާ ގޮތް. މި މައްސަލައިގަ ތުހުމަތުކުރެވޭ ޢަލީ ޒުބޭރު 2021 ޑިސެމްބަރު 9 ވަނަ ދުވަހުގެ 21 ގަޑި 2 ހާއިރު ޗާންދަނީ މަގުގަ ހުންނަ ސޮނީ ސްޕޯޓްސް ފިހާރައިން ދެ ދަބަސް ގަނެފަވޭ. މި ދެ ދަބަސް ގަނެގެން ގެންގޮސްފަވަނީ މައްޗަންގޮޅި ކަނޑޫގެއަށް. އެއަށްފަހު 2021 ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ 8 ގަޑި 42 ހާއިރު ލޯކަލް މާރުކޭޓުން ފުޅިމަދު ތިން ފޮށިގަނޑު ޢަލީ ޒުބޭރު ގަނެފަވޭ. މި ފުޅިމަދު ފޮށިގަނޑުތައްވެސް ވައްދާފަވަނީ މައްޗަންގޮޅި ކަނޑޫގެއަށް. އެއަށްފަހު މަސްތުވާތަކެތި ބަލާ ދިޔުމަށް މި މައްސަލައިގަ ތުހުމަތު ކުރެވުނު މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން 2021 ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ 18 ގަޑި 51 ހާއިރު މޭރީ ބްރައުން ސަރަހައްދަށް ގޮސްފަވަނީ މި މައްސަލައިގަ ތުހުމަތު ކުރެވޭ އަޙްމަދު މުޖާހިދުއާއެކު. އަދި 2021 ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ 18 ގަޑި 53 ހާއިރު ޢަލީ ޒުބޭރު މައްޗަންގޮޅި ކަނޑޫގެއަށް ވެއްދި ފުޅިމަދު ފޮށިގަނޑުތަކާ، ދަބަސްތަކާ އަދި ދަތުރަށް ބޭނުންވާނެ އަސާސީ ތަކެތި ހިފައިގެން ޕިކަޕެއްގަ މޭރީ ބްރައުން ސަރަހައްދަށް ގޮސްފަވޭ. މަސްތުވާތަކެތި ބަލާ ދަތުރުކޮށްފަވަނީ ޢަލީ ޒުބޭރުއާ މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާންކަން ތަހުގީގަށް ދެނެގަނެވިފަވަނީ މި ދެ ފަރާތުގެ ފޯން ކޯލް ޑީޓެއިލްސްއަށް ބަލާއިރު، އެއްވެސް މުއާމަލާތެއް 2021 ޑިސެމްބަރު 10 ވަނަ ދުވަހުގެ 19 ގަޑި 0 މިނެޓުން ފެށިގެން 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 6 ގަޑި 0 މިނެޓަށް ކޮށްފަ ނުވާތީ. މި ދަތުރު ކޮށްފަވަނީ މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން ގަނެފަވާ ބަންގާ ނަމަކަށް ކިޔާ ލޯންޗުން. ޢަލީ ޒުބޭރުއާ މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން އެނބުރި މަސްތުވާތަކެތި ހިފައިގެން މާލެ އައިސްފަވަނީ 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 4 ގަޑި 50 ހާއިރު. އަދި މިދުވަހުގެ 5 ގަޑި 0 މިނެޓް ހާއިރު މި މައްސަލާގަ ތުހުމަތު ކުރެވޭ އަޙްމަދު މުޖާހިދު އޭނާ ދިރިއުޅޭ މައްޗަންގޮޅި ލަކީ ހައުސް ގެއިން ނުކުމެ، ސައިކަލްގަ ދުއްވާފަ ގޮއްސަވަނީ އައިޖީއެމް ހޮސްޕިޓަލް ކައިރީގަ ހުންނަ އޭޓީއެމްއަށް. އަދި އޭޓީއެމުން 200 ރުފިޔާ ނަގާފަ ވާކަން އަޙްމަދު މުޖާހިދުގެ ބޭންކް ސްޓޭޓްމަންޓްތަކުން އެނގޭ. އެއަށްފަހު އަޙްމަދު މުޖާހިދު ސައިކަލުގަ އެދުވަހުގެ 5 ގަޑި 6 ހާއިރު އިންޑަސްޓްރިއަލް ޒޯން ސަރަހައްދަށް ވަންނަ މަންޒަރު ފެނޭ. އޭގެ 5 ވަރަކަށް މިނެޓް ފަހުން އަޙްމަދު މުޖާހިދު ހުދުކުލައިގެ ކާރެއްގަ އިންޑަސްޓްރިއަލް ޒޯނުން ނުކުމެގެން ދުއްވާފަ ގޮސް މަޑުކޮށްފަވަނީ މޭރީ ބްރައުން ސަރަހައްދު ބަނދަރު ކައިރިއަށް. އަދި އެ ކާރަށް އެއްޗެހިތަކެއް އަރުވާ މަންޒަރު ފެނޭ. އެއަށްފަހު މި ކާރު މާލޭ މަގުތަކުގަ ދުއްވާފަ ގޮސް ހުޅުމާލޭ ބްރިޖަށް އަރާފަވަނީ އެ ދުވަހުގެ 5 ގަޑި 33 ހާއިރު. މި ކާރު ހުޅުމާލޭ ސީސީޓީވީ ފުޓޭޖުން ފެނިފަވަނީ އެ ދުވަހުގެ 5 ގަޑި 43 ހާއިރު. މި ކާރު ދަތުރުކޮށްފަ ގޮސް ވަދެފަވަނީ ހުޅުމާލޭ ރަބަރުގަސް މަގު ގޯޅި 3އަކަށް. އޭގެ 5 ވަރަކަށް މިނިޓް ފަހުން ހުދު ކާރު ވަތް މަގުން އަޙްމަދު މުޖާހިދު ހިނގާފަ އަންނަ މަންޒަރު ފެނޭ. މި ކާރު ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފަވަނީ އަޙްމަދު މުޖާހިދު ނުކުމެގެން އައި މަގުގަ ޕާކުކޮށްފަވަނިކޮށް. މި ސަރަހައްދުން އަޙްމަދު މުޖާހިދު އަރާފަވަނީ ޓެކްސީއަކަށް. މި ޓެކްސީ އަޙްމަދު މުޖާހިދު ހޯދާފަވަނީ އަވަސް ރައިޑް އެޕްލިކޭޝަން މެދުވެރިކޮށް. އަދި ފުލުހުންގެ ތަހުގީގުން ހޯދި ހޯދުމުން އަޙްމަދު މުޖާހިދު މި ދަތުރު ރިކުއެސްޓް ކޮށްފަވަނީ އޭނާ ގެންގުޅޭ ނަންބަރުން ރަޖިސްޓްރީ ކޮށްފަވާ އަވަސް ރައިޑް އެކައުންޓުންކަން ހޯދިފަވޭ. އަދި މި ދަތުރު ކޮށްފަވަނީ ރަޖިސްޓްރީ ނަންބަރު AB1B/T1753 ޓެކްސީގަ. މި ޓެކްސީ ހުޅުމާލެއިން މާލެ އައިސް މަޑުކޮށްފަވަނީ 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 6 ގަޑި 7 ހާއިރު އިންޑަސްޓްރިއަލް ޒޯނަށް. އަދި އެ ސަރަހައްދަށް އަޙްމަދު މުޖާހިދު ފައިބާ މަންޒަރު ފެނޭ. އަދި އޭގެ 3 ވަރަކަށް މިނިޓް ފަހުން އަޙްމަދު މުޖާހިދު ސައިކަލުގަ އިންޑަސްޓްރިއަލް ޒޯނުން ނުކުންނަ މަންޒަރު ފެނޭ. އަދި ސައިކަލުގަ އަޙްމަދު މުޖާހިދު ގޮސްފަވަނީ އޭނާ ދިރިއުޅޭ ގެޔަށް. މި ވަގުތަކީ މާލެއަށް ބޯކޮށް ވާރޭ ވެހެމުންދިޔަ ވަގުތެއް. މިގޮތުން ފުލުހުންގެ ތަހުގީގުން ހޯދި ހޯދުމުން މި ދުވަހުގެ 5 ގަޑި 0 މިނެޓުން 7 ގަޑި 0 މިނެޓަށް މާލެއަށް 49.1 މިލިމީޓަރުގެ ވާރޭ ވެހިފަވޭ. އެހެންކަމުން މި ބޯ ވިއްސާރައިގަ އަޙްމަދު މުޖާހިދު ފަތިސް ގަޑީގަ މި ކުރި ދަތުރަކީ މަސްތުވާތަކެތި މާލެ އައުމުން އެ ތަކެތި އެ ކާރުގަ ރައްކާކުރުމަށް ކުރި ދަތުރުކަން ތަހުގީގަށް ބެލެވޭ. އަދި މި ކާރަކީ އަޙްމަދު މުޖާހިދު ދުއްވާ ކާރެއްކަން ތަހުގީގުން ހޯދިފަވަނީ މި ހާދިސާ ހިނގުމުގެ ކުރިން މި ކާރުގަ އަޙްމަދު މުޖާހިދު އޭނާގެ އާއިލާ ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން ޓްރީޓޮޕް ހޮސްޕިޓަލަށް ދިޔަ މަންޒަރު ހޯދިފަވާތީ. ދެންނެވުނު ހުދު ކާރު މޭރީ ބްރައުން ސަރަހައްދާ ދިމާ ބަނދަރު ކައިރިން ކާރަށް އެއްޗެހިތަކެއް އަރުވާ އެދުވަހުގެ 5 ގަޑި 27 ހާއިރު ނައްޓާލި ފަހުން މި ދުވަހުގެ 5 ގަޑި 48 ހާއިރު މުޙައްމަދު އަކްރަމް ޢަބްދުލް ހަންނާނާ އަލީ ޒުބޭރުއާ ދެމީހުން މާފަތްތަކުރު މަގުން ހިނގާފަ އަންނަ މަންޒަރު ހޯދިފަވޭ. އަދި ދެމީހުން ހިނގާފަ އައިސް ވަދެފަވަނީ މައްޗަންގޮޅި ކަނޑޫގެއަށް. އަދި މި ދުވަހުގެ 6 ގަޑި 36 ހާއިރު އަޙްމަދު މުޖާހިދު ލައިގެން ހުރި އެއްޗެހި ބަދަލުކޮށްގެން ގެއިން ނުކުމެގެން ސައިކަލުގަ މައްޗަންގޮޅި ކަނޑޫގެ ކައިރިން އައިސްފަވޭ. އަދި ސައިކަލް މަޑިދަށުން ކާރުގެ ރިމޯޓް މުޙައްމަދު އަކްރަމް ޢަބްދުލް ހަންނާން އަތަށް ދިންކަމަށް ތަހުގީގަށް ބެލެވޭ. އެއަށްފަހު އަޙްމަދު މުޖާހިދު ގޮސްފަވަނީ އޭނާ ދިރިއުޅޭ ގެއަށް. އެއަށްފަހު އަކްރަމް ޢަބްދުލް ހަންނާނާ އަލީ ޒުބޭރާ ދެމީހުން މައްޗަންގޮޅި ކަނޑޫގެ ކައިރިގަ އުޅުމަށްފަހު، މި ދުވަހުގެ 7 ގަޑި 44 ހާއިރު މި ދެމީހުން އެކުގަ ޕީސީއެކްސް ސައިކަލުގަ މޭރީ ބްރައުން ސަރަހައްދަށް ގޮސްފަވޭ. މި ސައިކަލަކީ ކުރިން ދެންނެވިފަވާ މަސްތުވާތަކެތި ފެނިފަވާ ސައިކަލު. އަދި ސައިކަލުގަ މި ދެމީހުން އެކުގަ ގޮސް، ސައިކަލް އެ ސަރަހައްދުގަ ޕާކު ކުރުމަށްފަހު، މި ދުވަހުގެ 8 ގަޑި 13 ހާއިރު މާފަތްތަކުރުފާނު މަގުން ހިނގާފަ އައިސް މައްޗަންގޮޅި ކަނޑޫގެއަށް ވަންނަ މަންޒަރު ހޯދިފަވޭ. އޭގެ ފަހުގަ 2021 ޑިސެމްބަރު 12 ވަނަ ދުވަހުގެ 16 ގަޑި 54 ހާއިރު އަޙްމަދު ސުނޭނު އޭނާ ދިރިއުޅޭ ގެއިން ނުކުމެގެން ސައިކަލުގަ ދާ މަންޒަރު ހޯދިފަވޭ. އަދި ސައިކަލުގަ އަޙްމަދު ސުނޭނު ގޮސްފަވަނީ މަޖީދީ މަގުގަ ހުންނަ ހުދުމާ ފިހާރަޔަށް. މި ފިހާރައިން ދެ ދަބަސް ގަތުމަށްފަހު، އެ ދެ ދަބަސް ހިފައިގެން އަޙްމަދު ސުނޭނު ގޮއްސަވަނީ މައްޗަންގޮޅި ކަނޑޫގެއަށް. އޭގެ ފަހުގަ މި ދުވަހުގެ 18 ގަޑި 16 ހާއިރު އަލީ ޒުބޭރާ އަޙްމަދު ސުނޭނާ ދެމީހުން މައްޗަންގޮޅި ކަނޑޫގެއިން ދަބަސް ހިފައިގެން ނުކުމެ ހުންނަ މަންޒަރު ހޯދިފަވޭ. އަދި އެ ސަރަހައްދުން ޓެކްސީއެއް މަޑުކޮށް، އެ ޓެކްސީގަ މި ދެމީހުން އެކުގަ ގޮސްފަވަނީ މޭރީ ބްރައުން ސަރަހައްދަށް. އަދި އޭގެ ފަހުން މި ދުވަހުގެ 18 ގަޑި 57 ހާއިރު މި ދެމީހުން އެކުގަ ޓެކްސީގަ ދަނިކޮށް ހޯދިފަވޭ. މި ޓެކްސީގަ މި ދެމީހުން ތިއްބާ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެސް ބަލާ ފާސްކުރުމުން މަސްތުވާތަކެތި ފެނިފަވޭ. އަދި އަޙްމަދު މުޖާހިދު ދުއްވި ހުދު ކާރު ތެރެއިން ވެސް މަސްތުވާތަކެތި ފެނިފަވޭ. އަދި މުޙައްމަދު އަކްރަމް ޢަބްދުލް ހަންނާނާ އަލީ ޒުބޭރު ދުއްވާފަ ގޮސް ޕާކުކުރި ޕީސީއެކްސް ސައިކަލުގެ މަޑިދަށުގަ އޮތް ދަބަސް ތެރެއިން ވެސް މަސްތުވާތަކެތި ފެނިފަވޭ. މި ތިން ތަނުން ވެސް ފެނިފަވަނީ އެއްބާވަތެއްގަ އަދި އެއްގޮތަކަށް ޕެކްކޮށްފަ ހުރި މަސްތުވާތަކެތި ހުރި ރަބަރު ޕެކެޓްތަކެއް. އަދި މި މައްސަލާގެ ތަހުގީގުގަ އަޙްމަދު މުޖާހިދު މައްސަލަޔާ ގުޅިގެން ޖަވާބުދާރީވުމުގެ ބަދަލުގަ ހަނުހުރުމުގެ ހައްގު ލިބިގަނެ ދިފާއުގަ ރަޖިސްޓްރީ ނަންބަރު AB1A/P3099 ކާރުގަ ޓްރީޓޮޕް ހޮސްޕިޓަލަށް ދިޔަ ކަމަށާ އަދި ކާރުގެ ރިމޯޓް ހޯދީ އަލީ ޒުބޭރުގެ އަތުން ކަމަށް ބުނެފަވޭ. ނަމަވެސް މިއިން އެއްވެސް ކަމަކަށް އަލީ ޒުބޭރު ފުލުހުންގެ ތަހުގީގުގަ ޖަވާބުދާރީވެފައެއް ނުވޭ. އަދި ހަނުހުރުމުގެ ހައްގު ލިބިގަނެ، ދިފާއުގަ އެއްވެސް މައުލޫމާތެއް ފުލުހުންގެ ތަހުގީގަށް ހިއްސާކޮށްފައެއް ނުވޭ. އަދި އަޙްމަދު ސުނޭނުވެސް ޖަވާބުދާރީ ވުމުގެ ބަދަލުގަ ހަނުހުރުމުގެ ހައްގު ލިބިގަނެ، ދިފާއުގަ ދައްކާނެ އެއްވެސް ވާހަކައެއް ނެތްކަމަށް ބުނެފަވޭ. އަދި މި މައްސަލާގެ މައުލޫމާތު މި ޚިދްމަތަށް ލިބުމުގެ ކުރިން މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން ރާއްޖޭން ބޭރަށް ފުރައިގެން ގޮސްފަވޭ. އަދި އެ ދުވަހަށްފަހު މިއަދާ ހަމަޔަށްވެސް މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން އެނބުރި ރާއްޖެ އައިސްފައެއް ނުވޭ. އަދި މީނާގެ އާއިލާގެ އެއްވެސް މީހަކަށްވެސް މީނާގެ ޚަބަރެއް ނުވާކަމަށް އާއިލާގެ ފަރާތުން ތަހުގީގަށް މައުލޫމާތު ހިއްސާކޮށްފަވޭ. އިސްވެ ދެންނެވިފަވާ ހުރިހާ ކަންތައްތަކުން ރަޖިސްޓްރީ ނަމްބަރު AP1A/T8977 ޓެކްސީންނާ، ރަޖިސްޓްރީ ނަމްބަރު AA0I/P8132 ސައިކަލް PCXުންނާ، ރަޖިސްޓްރީ ނަމްބަރު AB1B/P3099 ހުދު ކާރުން ފެނިފަވާ އެކު ޖުމްލަ 119 ކިލޯގެ މަސްތުވާތަކެއްޗަކީ، އަޙްމަދު މުޖާހިދުއާ، އަޙްމަދު ސުނޭނުއާ، ޢަލީ ޒުބޭރުއާ، މުޙައްމަދު އަކްރަމް ޢަބްދުލް ޙަންނާން ގުޅިގެން މާލެ އެތެރެކޮށް، މާލޭގެ އެކި ތަންތަނުގަ ރައްކާކޮށްގެން ވިޔަފާރިކުރުމަށް އެތެރެކޮށްފަވާ މަސްތުވާތަކެތި.